kene mo ye te bia de awe iti wala ni da YouTube de Facebook de para no pala we ni da loko ga Australia me we America me we awe de le sa bune ta hala ja ko ne to ola ba khu ta ne to ola ba no le le kolwa sa bune ta hala ja ko ola ba lo re ni da ba pul pa puta ki twa puta twi twa paper ha mo le ku we pha ne apuza kura klane to ole yiba logica mo kekene igle pia vi me pe poko bu pe ori ji amo me paro no me halu pu ye ni ya pa we kevela bamna le tarlo pe ni awe de thu ro wala ja kho o ji no ko ko le yo ko be bu su de ko ne awe de thu ro ja kho o thu ro paper o no thu ro ja kho thu ro paper o me me hu sa re thu ro wa no ta hu sa re tu we ta ni ya hu sa re mo tu we me ni ba de thu ro ni yin no na kia cha mo pu cha we no we chawa yimo ha na ki hu ta mero wa nyo aluti to to lo no bam na le ura chi plo bu aluti do du do the no akho da ne ye le pya di le sai bu no jan la ti la da sai bu ke ke ba ti le khup li khup khup ten di bu khup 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 le pu ala ti na bu no an ti wo ya le australia ne ma pu dan ti la jo ti ne ye lu mo le pya ma pu dan ti la jo ตุ๊กกุ๊กกุ๊กเนี่ยเดี๋ยวไปเฮ้ยเฮ้ยเฮ้ยนะยอมมาครับแล้วมาครับแล้วเนี่ยเดี๋ยวไปไหนทีเนาะเดี๋ยวไปเนี่ยบัวโอลาปัว Okay, bro. Kitty. Lele. Ala jako do don tiya yi. Ala jako won no. Pero pu yi wa no. Ta le hi o do don. Si ko for the kick around the virus. Ko bu ka no. For the care wa ku da no. Do du ye. Do du mama de le wa no. Ai che po ri no. Ne kwa le che ba do ku da. Wow. Yeah, yeah, yeah. Baby wash, man. What do you mean? You wash me. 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 ตรงนี้ว้าวแล้วเลยวาเลียมเนี่ยแล้วอะไรใครอยู่จ๊ะสโคชเชียปาวิกเก้สโคชเชียปาเมลอมเนี่ยเมลอมเนี่ยเหรอสโคชเชียปาเนี่ยแค่นี้แค่นี้ก็มันละก็มันก็ตรงนี้ Hello, let's go your fashion. Oh, do the port thing. The port thing, oh, the port thing, oh, na ke port week or kade ba mo, na ke port mid week ayo, na ke port ye guess it right na. Corona, the colony, the chief the corona mo, the blood, the blood book ayo mo, the chief the corona. Corona blood extra. And do the. Takai mo pa do pa ye, ye the week la. Maria Stone. Tu ho ga lisi ho. Ke ke na mo, pe ha ti la, pe la la ku pu li na, pe la la ku pu li ke ba la la ICA ika, no. Pe la kwa wa me a cha hu da wo ya, a cha hu da yi mo sa la cha hu da ar je mo. Cha hu da pa ai. Tu ta wo do du, ma ko ba go ge. Ba nya ho de. Ara ga yi. Ke ni la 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 la. Candy glove leg leta lo kwela la yin jwon yin le sa sa do du ni ne candy kia sa sa aluti o de le no i mo ye hu sa le le la ye hu sa ki ki lo da o lu ki lo da o ye ki lo da o o myo myo no hu sa cha ta ki ki lo ne ta chi sa ba ta chi lui krona mo ta chi lui krona ku lo krona ho da mo ai huta lena klara pui ba la che de ngwa ne lena huta le le la huta me huta da no sa
ออกเลยนะปุ้ยออกเลยหุซาเลเลยไล่นะเอาเลยนะเมฮุซาเลบ้านะเลยแล้วนะชมมอนอะไรสิชิเกคอสเวลเนี่ยเกคอสเวลอะไรเนี่ยเดี๋ยวเราจะคุยเล่นๆไปบ้านดีเลยเนี่ยแต่เธอเนี่ยคือชีตะครูนะคือชีลุยครูนะหรอเนาะถ้าเราจะคุยเล่นๆนั่นมันนะเราดู ไปเราจะเล่นเมียเนี่ยไปเอาดีกว่าชาวราตีเฮลิชาโอ้อะไรเนาะเช็คเลยเช่ชาวเราอยากจะถือเราไปลูกคอหรือถือเราอะไรล่ะมั้งโควิดนะก็ล้อมันอ้วนเลยว่าอ้วนเลยเนี่ยแต่การนุ่งชีคอบะนุ่งชีคอโควิดนะมั้งเนี่ยมั้งเนี่ยแต่การนุ่งชีคอโควิดคือเปล่ามั้งโควิดฟลาสก์ที่ใช่เนี่ยมั้ง ไปเล่นไปเล่นคูปวิลลี่ไปเล่นอีกาวิลลี่เนาะอีกาวิลลี่ไปเล่นอีกาได้วิลลี่เนาะแต่ตอนนี้สูงแล้วทั้งเล็บผับไปสูงแล้วประมาณก็บ้าวว่ะไปเล่นวอลเล็กก็เล่นสี่ยี่เก้าเนี่ยนะคูปหุ่นสาวยี่เนาะยี่กิโลได้จะอะไรก็ได้มั้งยี่กิโลหุ่นได้ยี่กิโลเนี่ยเธอยี่กิโลเนี่ยนุ่ยชีขอชี ก็ชีโครนนะชูดแล้วมั้งเลยสวีเดอร์โครนนะโอเคซีอยู่ถ้าแค่เราเนี่ยรบกวนว่าอีไม่ยูเลเวชีแล้วเนาะเวชีเนี่ยถ้าพูดแล้วเลี้ยวไปอีเอาไม่ยูเลไปแล้วเลี้ยวด้วยเชื่อเชื่ออะไรมั้งมากนะได้อะไรนายเอาไปอะไรแล้วมั้งเออคุยกันตะกอนแค่รู้ว่ามั้งชมุนี่บ้านนั่นแหละตาอ่อนตัวนอนเล็กกว่าเนี่ยเราหูบ้านนั่นแหละ โซวอลย้อนยี่ย้อนยี่เรามองบ้าขนาดนุ่ยเตอร์เนี่ยปะปุยถ้าพูดปะปุยแล้วอ่ะมองไปตอนนอนปุยนุ่ยเตอร์อาหูตาเนี่ยเวทีมาเย็นมั้งเวทีนี่ตอนนอนปุยเขาเวลากูนี่รอดูรอเธอเล่นนุ่ยก็เล็บพิเลมาโกตมือว่าเนาะไม่ให้ปุยใจใจตมือว่าเนาะเราเดี๋ยวคุยกันเวทีมาเย็นมั้งใช่เนี่ยมั้งเย้เออเดี๋ยวดีเนาะใช่เนี่ยเลิกพูดตลอดเนี่ยมั้งสนุ่ยตัวละบ้านเนาะแล้วมาเช้าท้อ นุ้ยต้องขอต้อดีแล้วเนาะไอ้ตัวนี้ตะโก้เชลาวีเนาะนึกว่าเลยพอกลายนี่เนี่ยอยู่เอลากเลยท่อนรีเนาะอันละท่อนรีตอนเลยเออเดี๋ยวที่เนี้ยเดี๋ยวเป็นรอดรับผู้ว่าผู้ปฏิบัติเนาะพอที่พอว่าพอท่อรีเราเออแค่ๆปั๊บเป็นรอดแต่หมดแต่บาร์มือกับบาร์ดีมั้งปีบาร์เป็นรอดแต่บาร์มือกับบาร์ดีบาร์มันน่ะพูลมั้งพูลบาร์ดีบาร์วันยาอ่ะมันเนาะเป็นรอดแต่ต้องช่วยเคลียร์เฉพาะเนาะ เดี๋ยวถ้าชุดราชาข้าหล่ออะไรอย่างเงี้ยเนี่ยเลยน้องผมมีพอท่อนอะไรสโนร์โอ้เลยวะเนี่ยท่อนอะไรคุยกันเนี่ยไอ้เต้เล็กๆเนี่ยแฮปพอร์ทแฮปดอจอร์ท่อนยังไงเนาะมาเป็นรอดแบบว่าอีอาเกมูกับบาร์ดี้เนี่ยเนี่ยมาเป็นรอดแบบแต่บาร์มือก็อ่อนอ่ะมั้งพูลมีแฮปบ้านอะไรเนี่ยย้อนก็ได้ละมั้งเนี่ยมีเป็นรอดแบบว่าเนี่ยเป็นรอดอ่ะเออแต่เบลล์